بام کیا جس نے عبادت، اعلان کر کے کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شان صحابہ۔ فاروق لقب نام عمر شان صحابہ۔ ওমর রাদিয়াল্লাহু তাআলা আনহু অইয়্যে দে বড় সাহাবা। দুনিয়ার জমিনত থাকিতে জন্নতর সার্টিফিকেট ফাইয়্যে দে এইল্লা সাহাবা। ওমর রাদিয়াল্লাহু তাআলা আনহু আরেকজন সাহাবাত্তু ফুছার লদ্দে, এই সাহাবার নাম অইয়্যে দে হযরত উবাই ইবনে কাআব রাদিয়াল্লাহু তাআলা আনহু। ওমর রাদিয়াল্লাহু তাআলা আনহু অইয়্যে দে বড়, উবাই ইবনে কাআব অইয়্যে দে ছোড। ওমর রাদিয়াল্লাহু তাআলা আনহু উবাই ইবনে কাআবরে ডাক মারি হদ্দে, ও ভাই উবাই ইবনে কাআব, আল্লায়ে দে কোরআন শরীফর মাঝে ইত্তাকুল্লাহ এন উগ্গা শব্দ ব্যবহার গইজ্জে। আঁত্তু বুঝন ন আইয়ের, আঁরে এক্কা গরি বুঝাই দঅন, ইত্তাকুল্লাহ শব্দগার মানে কি? উবাই ইবনে কাআবে ডাক মারেদ্দে, খলিফাতুল মুসলিমিন, অনে কি দুনিয়ার জমিনত কেডা বনদ্দি হনদিন আঁট্টিলান না, আঁরে এক্কা গরি বর্ণনা দঅন চাই। ওমর রাদিয়াল্লাহু তাআলা আনহু গরম মানুষ। উবাই ইবনে কাআবরে হদ্দে, ও ভাই উবাই ইবনে কাআব, আঁই তোঁয়ারে হইতে হইলাম দে, ইত্তাকুল্লাহর মানি, তুঁই আঁরে কেডা বনর হতা কিয়ল্লা হইতে লাইগ্যো? উবাই ইবনে কাআবে হদ্দে, খলিফাতুল মুসলিমিন, আঁই অনত্তু যে ফশ্নগান গইজ্জি, ফশ্ন ইয়ানর উত্তরগান দি ফাইল্লে, অনে ইত্তাকুল্লাহর মানি সহজে বুঝি যাইতে ফারিবা। খলিফাতুল মুসলিমিন হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু উবাই ইবনে কাআবরে হদ্দে, ও ভাই উবাই ইবনে কাআব, আঁই দুনিয়ার জমিনত কেডা বনদ্দি একবার দুইবার নয়, হাজার হাজার বার আঁই ওমর কেডা বনদ্দি আঁট্টি। উবাই ইবনে ডাক মারেদ্দে, ও খলিফাতুল মুসলিমিন, আঁরে এক্কা গরি বর্ণনা দঅন, অনে যেত্তে কেডা বনদ্দি আঁড়িতান, কেন গরি আঁড়িতান আঁরে হঅন চাই। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু উবাই ইবনে কাআবরে ডাক মারেদ্দে, ও ভাই উবাই ইবনে কাআব, আঁই যেত্তে দুনিয়ার জমিনর কেডার মাঝে ঢুকিতাম, কেডা বনর মাঝে আঁড়িবল্লা যেত্তে ঢুকিতাম, আঁর ফরনর মাঝে কাপড় যেগিন আছে, কাপড়গিনরে তুলি ফেলাইতাম, এবং আঁই নিচর মিক্কা চাই চাইয়েনে কদম ফেলাইতাম। উবাই ইবনে কাআব হদ্দে, এই ইয়ানর নাম অইয়্যে ইত্তাকুল্লাহ। খলিফাতুল মুসলিমিন, এই দুনিয়ার জমিন ইয়ান অইয়্যে দে কেডায়ে ভরা, কেডা মানি গুনাহ, সামনে চাইলে গুনাহ, ডানে চাইলে গুনাহ, বামে চাইলে গুনাহ, ফিছনে চাইলে গুনাহ। ও খলিফাতুল মুসলিমিন, দুনিয়ার জমিনর কেডাত যদি বাজন দয়, শরীল বাজিরে গা ফাড়ি যাগই, শরীল ফাড়ি যাগই। হঅর বাজিলে হঅর ফাড়ি যাগই। আর গুনাহ নামর কেডাত যদি বাজন দয়, হালিয়া কিয়ামতর ময়দানত অনত্তু জাহান্নামর অইনত জ্বলা ফরিবো। উবাই ইবনে কাআব হদ্দে, এই ডর যিয়ান আছে, ইয়ান অন্তরত ঢুকান, ইয়ানর নাম অইয়্যে ইত্তাকুল্লাহ। এরফর আল্লাহ ডাক মারেদ্দে, হাক্কা তুকাতিহি ওয়ালা তামুতুন্না ইল্লা। إلا وأنتم مسلمون. আল্লায় হদ্দে বান্দা, আঁই আল্লার সমস্ত রহমতর নজর তুই বান্দার উঅরে দি। আঁই আল্লাহ তোর মার ফেডর মাঝে যেত্তে ফাটাইলাম, তুই বান্দা তো মাতিবার মতো শক্তি তোত্তু ন আছিল। এন নাকি বান্দা তুই হনদিন আঁই আল্লারে ন হইলি, আল্লাহ আঁরারে মুসলমানর ঘরত ফাটন, আঁরারে দুইয়ান হাত দিয়েনে বানন, দুয়া চোখ দিয়েনে বানন। ও বান্দা, তুই হনদিন হই ন ফাজ্জিলি। এরফরও আঁই আল্লাহ সমস্ত মুহাব্বত, সমস্ত ভালোবাসা বিয়াক্কিন তোর উঅরে দি দি। আঁই আল্লাহ তোরে যেত্তে বানাই, তোরে দুইয়ান হাত দিলাম, দুইয়ান ফাও দিলাম, চোগে বিয়াক্কিন দেহস ফান, দুয়া চক্ষু দিলাম। বাফ অক্কল, ভাই অক্কল, এক্কান জিনিস চিন্তা গরি চন চাই ও বাফ। দুনিয়ার জমিনত সমস্ত জিনিস বিয়াক্কিনর দুয়ান আছে, কিন্তু আল্লার দিয়া বানানো হাতর দুয়ান হন মিক্কা ফাইবান ন নে? চোগর দুয়ান ফাইবান নে? ন ফাইবান। যদিও বা ফান, ইন অইবো ডুপ্লিকেট। আল্লার বানানোর মতো হনদিন অইবো নে? ন অইবো। আল্লায় এতল্লা ডাক মারেদ্দে, বান্দা, তুঁই ন হইতো আঁই আল্লাহ তুঁয়ারে মুসলমান বানাইলাম। শুধু মুসলমান বানাই শেষ গইজ্জি দে নয় বান্দা, এন উগ্গা ফয়গম্বরর উম্মত বানাইলাম, যে ফয়গম্বর ন অইতো বুলি দুনিয়া আখেরাত হনো কিছু আঁই আল্লাহ সৃষ্টি ন গইত্তাম। শ্রেষ্ঠ জমানা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত হিসাবে বানাই। ও বান্দা, এই হতাল্লা দুনিয়ার জমিনত আঁই আল্লাহ মায়া গরি 50 বছর, 60 বছর, 70 বছর ফইজ্জন্ত তুঁয়ার হায়াত দিলাম। এই হায়াত্তান হন জাগার মাঝে হারাইয়ো? আল্লায় বলে কিয়ামতর ময়দানত সর্বপ্রথম হিসাব লইবো দে ইয়ান অইয়ে দে বাজি নামাজর হিসাব। কিয়ামতর ময়দান বেশি কঠিন জাগা অইবো, কেন ভয়াবহ অইবো। আল্লায় কোরআন শরীফর মাঝে হদ্দে কি, إن زلزلة الساعة شيء عظيم। জলজলা শুরু অইবো, ভূমিকম্প অইবো। আল্লার নিজর হতা, আল্লায় হদ্দে, মিছা ন। আল্লায় হদ্দে ভূমিকম্প অইবো। پہاڑیں پھٹ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑیں پھٹ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ এতল্লা বাফ অক্কল, ভাই অক্কল, বন্ধু অক্কল, অনে দুনিয়ার জমিনর কোটিপতি আছিলান, দুনিয়ার জমিনর টিঁয়া ফইসার অভাব ন আছিল অনত্তু। অভাব যদি অনে দুনিয়ার জমিনত আল্লার দিয়া আইন ফাঁচ ওয়াক্ত নামাজ যদি ঠিক মতো ন ফরন দে অয়, অভাব কিয়ামতর ময়দানত বাঁচি ফাইত্তান ন, সামনে কদম মারিবার মতো সুযোগ ফাইতান ন। কিয়া? আল্লায় কিয়ামতর ময়দানত সমস্ত জিনিস বিয়াক্কিনর হিসাব লইবো, শুধু মানুষর ন। এমন নাকি গরু ছাগল অক্কলর হিসাব আল্লায় গরিবো। তই কিয়ামতর ময়দানত হিসাব গরিবার আগে আঁরার তো জানা ফরিবো, কিয়ামতর ময়দান ইয়ান হদিন অইবো? আচ্ছা, অনরা হন চাই হদিন অইবো? অনুমানিক গরি হন চাই হদিন অইবো? কিয়ামতর ময়দান, কিয়ামতর ময়দান ইয়ান অইবো দে একদিন, তবে দিন ইবা হদ্দুর লম্বা অইবো, বাফ অক্কল, ভাই অক্কল, বন্ধু অক্কল। আল্লায় কোরআন শরীফর মাঝে ফরমাদ্দে, بسم الله الرحمن الرحيم. تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة. কিয়ামতর দিন অইবো একদিন, তবে দিন ইবা হদ্দুর লম্বা অইবো? দুনিয়ার জমিনত 50,000 বছর যেদ্দুর লম্বা, এক্কান দিন কিয়ামতর ময়দানর দিন ইবা এদ্দুর লম্বা অইবো বুলি হদ্দে। কেন কঠিন সময়। বর্তমান যুগত বৈজ্ঞানিক অক্কলে রিসার্চ গরি চাদ্দে, যিবা সূর্য আছে, এই সূর্য বলে বা দুনিয়ার জমিনত্তু বড় 13 লক্ষ গুণ বড়, 13 লক্ষ গুণ বড়। এন উগ্গা দেখিতে লাগেদ্দে ওয়া ফুটবল না, ইত্তেরি না। কিন্তু ইবা দুনিয়ার জমিনত্তু 13 লক্ষ গুণ বড়। তো জিনিস ইবা থাকিবল্লা স্থান ন লাইবো নে? এবং সূর্য ইবা বলে ইয়া চলাচল গরে, বই ন থাকে এক্কান, চলাচল গরে। এহন সূর্য ইবা যত বড়, চলাচল গরিবার রাস্তা ইবা তো ন লাইবো নে? সাইকেল চলিবো তো রাস্তা দি হনদিন, কি হঅ দে, অটো রিক্সা চলাইতে পারিবো নে? অটো রিক্সা আনিবো তো জাগা ইয়ান দি হনদিন ডাম্পার আনিবো নে? আল্লায় হদ্দে কি, والشمس تجري لمستقر لها ذلك تقدير العزيز العليم. আল্লায় হদ্দে, আঁই আল্লাহ সূর্য বানাইলাম, সূর্য গইয়ে দে দুনিয়ার জমিনত্তু বড়, 13 লক্ষ গুণ বড়। এবং দুনিয়ার জমিনত্তু 9 কোটি 30 লক্ষ মাইল বড় সূর্য। 1 মিনিট কারেন্ট ন থাকিলে আঁরার কি অবস্থা অইবো বাদে? এক্কা গরি চিন্তা গরন চাই। এক্কান মিনিট কারেন্ট নাই দে, আঁরার কি অবস্থা অয়? কিয়ামতর ময়দান এন কঠিন সময় অইবো, বাফ অক্কল, ভাই অক্কল, বন্ধু অক্কল। অনর ফুয়াইন সুয়াইন অনত্তু দূরে সরি যাইবো বাফ, মা বাফ দূরে যাইবো বাফ। সমস্ত উম্মত অক্কল, এমন নাকি সমস্ত নবী অক্কল পর্যন্ত নফসি নফসি গরিয়েনে হাঁদিবো। উম্মত অক্কল দে, কিয়ামতর ময়দানত যেত্তে সূর্য ইবা মানুষ অক্কলর 1 মাইল উঅত্তি আনি দিবো, মানুষ অক্কল বেয়াক্কুন দিশাহারা অই যাইবো। মানুষ বেয়াক্কুন সহ্য গরি ন ফারিবো। কিতাবর মাঝে আছে দে, হদ্দে আমল অনুযায়ী, কিয়ার ঘাম অইবো দে এক সিনা, কিয়ার ঘাম অইবো দে এক গলা, কিয়ার ঘাম অইবো দে আঁসুড়া গরি। যে যদ্দুর দুনিয়াত আমল গরি যাইবো। তো কিয়ামতর ময়দানত দে তোঁয়ারা হনে কিয়ারে ন ফাইবা? বেয়াক্কুন অনত্তু দূরে যাইবো। এইল্লা কঠিন সময় অনে নিজেও অনুভব গরি ন ফারিবান, মানে কেন হষ্টর সময়। যেন নাকি স্বাভাবিকভাবে দুনিয়ার জমিনর মাঝে উগ্গা মাত্তু তিন্না সন্তান আছে। ও বাফ মুরব্বি অক্কল, ভালা গরি খিয়াল গইজ্জন। উগ্গা সন্তানর বয়স অইয়ে দে 7 বছর, উগ্গা সন্তানর বয়স অইয়ে দে 5 বছর, আর উগ্গা সন্তানর বয়স অইয়ে দে মাত্র 1 বছর। মাত্তু যদি হনো হারনে যদি হনো মিক্কা যদি ইমার্জেন্সি ভাবে যদি হনো মিক্কা বাজারে সাজারে যদি হনো মিক্কা যা ফইজ্জে দে অয়, উগ্গা ফুয়া, 1 বছরিয়া ফুয়া যিবা আছে, ফুয়ারে মায়ে সুন্দর গরি ঘুমত মাঝে রাখি আই গিয়ে। মাত্তু বাজার গিয়ে দে রে, তিন্না ফুয়াত্তু হন্না ফুয়াল্লা চিন্তা বেশি থাকিবো হন চাই? ছোড অলা বেশি থাকিবো দে না, 1 বছরিয়া অলা? কিয়া 7 বছরিয়া অলা দাদা দাদির ফুয়াতে চলি গিয়ে খুঁজি আলি হাই ফেলাই থাকিবো। 5 বছরিয়া অলা হাই ফেলাইবো। কিন্তু 1 বছরিয়া অলা ঘুমত থরি মাত্র থুয়াইবো দে হারে? মারে। সেই হিসাবে দুধ হাবাইবো দে ফুয়া ইবার হারে মাত্তু বেশি মনত থাকিবো দে না নাই? আল্লায় হদ্দে বান্দা, কিয়ামতর ময়দান ইয়ান আঁই আল্লাহ কেন কঠিন বানাইয়ুম জানো নে? আল্লাহ কোরআন শরীফর মাঝে ফরমাদ্দে, يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. আল্লাহ ফরমাদ্দে, يوم ترونها تذهل كل مرضعة عما أرضعت. হদ্দে কিয়ামতর ময়দান এমন ভয়াবহ অইবো রে বাবা, ভাই অক্কল, বন্ধু অক্কল, ভালা গরি খিয়াল গইজ্জন। দুধ হাবাইন্যা মাত্তুন দুধ হাবাইবার হনো ফরে যাইবো। وتضع كل ذات حمل حملها. মহিলা অক্কলর তো গর্ভ ফাট অই যাইবো, বন্ধ অই ন ফারিবো। কেন শোনো বাজে। দুনিয়ার জমিনত উগ্গা মহিলার তো স্বাভাবিক, উগ্গা বাইচ্চা দুনিয়ার জমিনত আইতে হদিক্কিন হষ্ট, আল্লায় হদ্দে তার চাইতে হাজার গুণ হষ্ট অইবো কিয়ামতর ময়দানত। হদ্দে মহিলা অক্কলর তো গর্ভ ফাটি যাইবো দে, মহিলা অক্কল তো বই ন ফারিবো। وترى الناس سكارى. আল্লায় হইবো দে হাবিব, অনে দেখিবান দে মানুষ বেয়াগ্গুন নেশাগ্রস্ত অবস্থাত নান দেখিবান, নেশা ফান গইজ্জে ফান লাগিবো অনত্তুন। কিন্তু নেশা ফান গইজ্জে দে নয়, এন নাকি দেহা যাইবো দে কিয়ামতর ময়দানত লোক অক্কল। মানুষ, যে সমস্ত মানুষ অক্কল দে দুনিয়ার জমিনত্তু ভালা হাজ গরি ন যাইবো, ওই কিয়ামতর ময়দানত আল্লাহর আযাব সইজ্য গরিবার মতো ক্ষমতা যেত্তে ন থাকিবো। মানুষ বেয়াগ্গুন তহন নেশার ফল ফান গইজ্জে ফান, মাথা ঘুরাই ঘুরাই এনে দুনিয়ার জমিনর মাঝে ফরি, কিয়ামতর ময়দানত ফরি যাইবো। মাথা ঘুরাই ঘুরাই ময়দানে মাহশরত ফরি যাইবো। مهطعين مقنعي رؤوسهم لا يرتد إليهم طرفهم وأفئدتهم هواء. এমন নাকি যারা চোখ খুলি থাকেন, তারা চোখ মানিবার মতো শক্তি ন থাকিবো, চোখ খোলা থাকিবো। মাথা ঘুরাই ঘুরাই মানুষ বেয়াগ্গুন ময়দানে মাহশরর মাঝে ফরি যাইবো। আল্লায় হইবো দে, وما هم بسكارى. তারা আসলে নেশা ফান গইজ্জে নয়। ولكن عذاب الله شديد. ইন একমাত্র আঁই আল্লাহর কি কঠিন শক্ত আযাব। আঁই আল্লাহর আযাব। বুঝছেন না? আঁই আল্লাহর আযাব। তো হতা হইতে চাইলে বউত লম্বা হতা, কিন্তু সময় নাই হতা হইতে। তাহলে কিয়ামতর ময়দানত বাজি আঁরাত্তু বাঁচিবার হনো ফথ ন থাকিবো। যদি দুনিয়ার জমিনত্তু ভালা আমল গরি গিয়ন দে অয়, তাহলে একমাত্র মুক্তি ফাইবো। নইতে একজন আরেকজনর হাতে ফাটাইবো দে শুধু। কিয়ামতর ময়দানত ঘুরাইবো দে। মানুষে যা তোমার আযাব সহ্য গরি ন ফারিবো। প্রথমে আঁরার আদি পিতা হযরত আদম আলাইহিস সালামর হাছে যাইবো। আদম আলাইহিস সালামর হাছে যাইয়েনে হইবো, অনে তো আঁরার আদি পিতা, আঁরার লাই সুপারিশ গরন। আদম আলাইহিস সালাম হইবো, আঁই ফাইত্তাম ন, কিয়া? আঁর আল্লাহ এগ্গুয়া গাছত্তু গোলা ন হাইবল্লা মানা গইজ্জিল দে বা। আঁই যদি এহন আল্লাহর হাছে তোঁয়ার লাই সুপারিশ গইত্তে যাই, আঁই বাজি যাইয়ুম গই। এইল্লা এক একজন এক একখান অজুহাত দিবো। তইলে সময় তো শেষ অই গিয়ে, এদিন হতা হইবার সময় নাই। তইলে মূলত মেইন হতা অইয়ে দে, আল্লাহ আঁরা বেয়াগ্গুনরে পাঁচ ওয়াক্ত নমাজ চান,